తమిళనాడు ఏపీ సరిహద్దు ప్రాంతంలో కృష్ణగిరి జిల్లాలో ఏనుగుల బీభత్సం సృష్టించింది. నిన్న ఉదయం నుంచి కూడా ఏనుగుల సంచారం అధికంగా ఉండడంతో అటవీ శాఖ అధికారులు డ్రైవ్ నిర్వహించారు. అయితే ఒకసారిగా ఏనుగులంతా కూడా కృష్ణగిరి పట్టణం వైపు దూసుకురావడంతో అక్కడ ఉన్నటువంటి రైతు కొంత దాన్ని అడ్డుకునే ప్రయత్నం చేయగా పెరుమాల్ అనేటువంటి రైతు పైన ఏనుగులు దాడి చేసి చంపివేశాయి. ఈ కారణంగా ఒక్కసారిగా కృష్ణా జిల్లాలో ఉన్నటువంటి రైతులంతా కూడా కొంత ఆందోళనకు గురైనటువంటి పరిస్థితి ఉంది. రెండు ఏనుగులు అక్కడ ఉన్నటువంటి చెరువులో ఉన్నటువంటి నేపథ్యంలో అక్కడ అటవీ శాఖ అధికారులకు ఫిర్యాదు చేసినటువంటి సందర్భంగా వాళ్ళు వచ్చి వాటిని అటవీ ప్రాంతంలోకి తరిమే ప్రయత్నం అయితే చేశారు. ఈ కారణంగా ఏనుగులు ఒక్కసారిగా కూడా కోపోద్రిక్తులయ్యి అక్కడ ఉన్నటువంటి రైతులపైన దూసుకురావడం జరిగింది. ఈ క్రమంలోనే పెరుమాల్ అనే రైతు ఏనుగు కింద పడి మృతువాత పడినటువంటి పరిస్థితి ఉంది. ఇలా అనేక సందర్భాల్లో కూడా అటు ఏపీ, కర్ణాటక, తమిళనాడుకు సంబంధించినటువంటి బార్డర్లో ఈ ఒక ఏనుగుల సంచారం అధికంగా అవుతున్నటువంటి నేపథ్యంలో అటవీ శాఖ అధికారులు ఏదైతే శాశ్వత పరిష్కారం చూపని కారణంగానే ఇలా అనేక సార్లు కూడా రైతులు మృతువాత పడినటువంటి పరిస్థితి ఉంది. ఎందుకంటే అటవీ ప్రాంతంలో నీరు దొరక్కపోవడంతో వేసవకాలం కావడంతో జనావాసాల్లోకి ఏనుగులు రావడం, ఎక్కడైతే చెరువులు గుంటలు ఉన్నాయో అదే ప్రాంతంలో ఏనుగులు సంచరిస్తుండడంతో ఇటువంటి సరిహద్దు ప్రాంతంగా ఉన్నటువంటి రైతులకి కొంత తలనొప్పిగా మారినటువంటి నేపథ్యంలో వాటిని అడ్డుకునే ప్రయత్నంలోనే రైతులు పూర్తిగా ప్రాణాలు కోల్పోతున్నటువంటి పరిస్థితి ఉంది. ఎందుకంటే అక్కడ పంట వేసినటువంటి నేపథ్యంలో ఆ ఒక్క ఏనుగులు పంట నష్టం పూర్తిగా కూడా చేస్తున్నటువంటి పరిస్థితుల్లో వాటిని అడ్డుకునే ప్రయత్నం అయితే రైతులు చేస్తున్నాడు. అయితే ఈ ప్రయత్నంలోనే ఏనుగుల దాడిలో మృతువాత పడినటువంటి పరిస్థితి ఉంది. ప్రస్తుతం పెరుమాల్ అనేటువంటి రైతు మృతువాత పడడంతో పెరుమాల్ అనే రైతు కుటుంబానికి తమిళనాడు ప్రభుత్వం కొంత ఎక్స్‌గ్రేషియా కూడా ఇప్పటికే ప్రకటించినటువంటి పరిస్థితి. అనేక సందర్భాల్లో ఇటువంటి ఘటనలు జరిగినప్పుడు అటవీ శాఖ అధికారులని రైతులు మొదలుపెట్టుకున్నటువంటి పరిస్థితి ఉంది. కాకపోతే ఏ ఒక్క అధికారు కూడా పట్టించుకోకపోగా ఎన్ని రాజకీయాలు మారినప్పటికీ కూడా రాజకీయ నేతలని మొరపెట్టుకున్నప్పటికీ కూడా వాళ్ళు ఏమీ పట్టణంతో వ్యవహరిస్తుండడంతోనే ఇలా రైతులు ప్రాణాలు కోల్పోతున్నటువంటి పరిస్థితి చాలా స్పష్టంగా కనిపిస్తోంది. ఈ ఘటనతో మళ్ళీ ఒకసారి రైతులంతా కూడా అధికారులపైన ఆగ్రహం వ్యక్తం చేసినటువంటి పరిస్థితి చాలా స్పష్టంగా కనిపిస్తోంది. వీడియో జర్నలిస్ట్ మణిగంటతో ఉమాశంకర్, RTV, తిరుపతి నుంచి.